บายดีทุกคน สบายดีหลังเลิกเวียกเลิกงานพี่น้องเอ้ย มื้อนี้ก็มีเมนูเด็ดๆ พี่น้อง มาสู่พี่สู่น้องกินคือเก่าพี่น้อง เมนูเด็ดที่ว่านี่ก็คือหม้อฮ้อนเด้อพี่น้องเด้อ คันเว้าเรื่องหม้อฮ้อน ข้อยก็เป็นมือหนึ่งเด้พี่น้อง ที่มักกินหม้อฮ้อน โดยเฉพาะอาหารทะเลพี่น้องเอ้ย บ่ว่าจะเป็นกุ้งเป็นหมึกจั่งซี้พี่น้อง ข้อยจัดเพิ่นจนท้องตึงแล้วเด้อพี่น้องเอ้ย คันเว้าเรื่องหม้อฮ้อนนี่ก็ได้ คันเว้าเรื่องหม้อฮ้อนในมื้อนี้ก็บ่มีไผเนาะอุปถัมภ์ค้ำชูนอกจากเจ้ของข้อยเองเนาะพี่น้องเนาะพี่น้อง ทางเฮาก็บ่มีหยังสิเว้าสิว่าเนาะ จั่งใดก็ขอบอกขอบใจทางเจ้หลายๆ เด้อ อุปถัมภ์ค้ำชูหม้อฮ้อนในมื้อนี้ มักหลายแซ่บหลายพี่น้องเอ้ย นี่เบิ่งเด้ ผักมีแต่แนวแซ่บๆ พี่น้องเอ้ย จัดไปเด้อ เด้อ ชุดใหญ่เด้อพี่น้องเด้อ คันเว้าเรื่องกินเรื่องอยากนี่ เว้าเรื่องกินเรื่องอยากนี่สู้บ่ถอยเด้อพี่น้องเด้อ คันเว้าเรื่องตีเรื่องต่อยนี่ก็ถอยบ่สู้เด้อพี่น้อง ข้อยก็ได้ นี่แหละพี่น้อง คันโดนๆ ได้กินเทื่อหนึ่งก็คือว่าแซ่บๆ พี่น้องเอ้ย เบิ่งอีในมือน้อยๆ เบิ่งอีในมือน้อยๆ สังเกตเบิ่งติเพิ่นนะ บ่ปากบ่ติงเด้เพิ่นน่ะนะ ม่วนๆๆ อยู่ฝ่ายเดียวนะฮะ เบิ่งเด้อพี่น้องเด้อ เบิ่งเด้อเพิ่นนะ มื้อนี้เพิ่นบ่อยากเข้ากล้องนำ เพิ่นว่าสิขอกินอย่างเดียวเด้อพี่น้อง มื้อนี้ สุดเจ้าโลด ถ่ายโลดเจ้าเนาะ ทางเฮาก็บ่รีรอพี่น้อง จัดไปเลยความบักใหญ่หนึ่งพี่น้อง โอ้ แซ่บหลายพี่น้องเอ้ย สำหรับมื้อนี้ก็สิประมาณนี้ละ การกินการอยากเนาะพี่น้อง ก็สิบ่เว้าหลายยายห่างเนาะพี่น้องเนาะ ฝากกดไลค์กดแชร์กดติดตามบ่าวพรชัยแหน่เด้อพี่น้องเด้อ ขอบคุณขอบใจหลายๆ